귀신은 속이는 영이기 때문에 그런 증상을 알기가 쉽지 않습니다. 그렇지만 귀신들도 고급령과 중급령, 하급령으로 이렇게 능력에 따라 나뉠 수 있는데 이 하급령들은 이 귀신을 쫓아내면 침이나 가래, 하품, 트림, 배변, 설사 이런 증상, 헛구역적인 증상 많이 보이거든요. 이런 증상은 하급령이 나가는 증상이라고 볼 수 있습니다. 그렇지만 생리적인 증상하고 똑같으니까 잘 분별하시기 바랍니다. 이런 증상이 보이는 분들은 진짜 귀신을 제대로 쫓아서 내 안에 귀신 청소를 해야 됩니다. 그렇지만 이런 영적 세계를 잘 모르기 때문에 사람들은 여기에 대해서 그냥 덮어두고 사시는 분이 많아요. 그렇지만 이런 하급령뿐만 아니라 중급령이나 고급령들은 아주 센 놈이고 속이는 아주 끝판왕이기 때문에 얘네들을 잘 알고 쫓아내야지 성령과 동행하는 천국에 들어가는 그런 백성이 될 수 있습니다.